అడిక్వేట్ డ్యూరేషన్ కావాలి, అడిక్వేట్ మెడిసిన్ అంటే యాంటీబయాటిక్ కరెక్ట్ ఉండాలి, కరెక్ట్ డ్యూరేషన్ వాడాలి, కరెక్ట్ డోస్‌లో ఉండాలి. ఓకే. అప్పుడే మనకు తగ్గుతది. మళ్ళీ కారణం ఏంటి? కొంతమంది పిల్లలు ఒకరిపైన ఒకరు దగ్గుతారు, తుమ్ముతారు. సో, మన అబ్బాయికి ట్రీట్మెంట్ చేసి ప్రయోజనం లేదు. హ్మ్. వాడి ఫ్రెండ్ ఎవరైతే ఉందో ఆయన కూడా ట్రీట్మెంట్ అవుతుందా లేదా చూడాలి కదా! అంటే రికరెంట్ అవుతుందంటే చుట్టుపక్కన ఏమవుతుంది ఆ అబ్బాయికి? హ్మ్. అది ఆయమ్మ ఉందనుకోండి. షీ మే బి ఏ క్యారియర్. వి డోంట్ నో. వాళ్ళకి అంత పెద్ద ఇది ఉండదు కదా! హ్మ్. దే డోంట్ హావ్ దట్ మచ్ ఆఫ్ మెచ్యూరిటీకి అలా చేయకూడదు అనేది ఉండదు. ఓకే. సో, అందుకే చిన్న పిల్లల్లో ఇన్ఫెక్షన్ రావటం తప్పు కాదు. తగ్గకపోవటం తప్పు. ఓకే.